입니다. 1년 동안 또 우리가 하나님 은혜로 이 시간까지 온 줄 믿습니다. 1年間も神の恵みによって、今に至ったと信じます。 여러분에게 좋은 일도 있었을 것이고 또 안 좋은 일도 있을 겁니다. 皆さんに良いこともあったでしょうし、また良くないこともあると思います。 조금 더 구체적으로 이야기하면은 좋은 일보다 안 좋은 일이 더 많은 건지도 몰라요. またもっと具体的に言いますと、いいことよりも良くないことの方が多かったかもしれません。 우리는 늘 감사할 때는 육신적인 것부터 먼저 생각을 하기 때문에 우리가 감사가 안 나오는 겁니다. 私たちが感謝というといつも肉体的なものを先に考えるので、感謝が簡単には出てこないの 오늘 です。 여러분이 감사하는 우선순위도 또 바뀌는 시간 되기를 바랍니다. 今日皆さんが感謝をする優先順位も変わる時間になることを願います。 여러분은 세상에서 가장 축복을 받은 사람입니다. 皆さんはこの世で一番祝福を受けた人々です。 축복은 하나님을 만나는 거예요. 祝福とは神に出会うことです。 세상 사람들이 세상 걸 많이 가지고 있다 그래도 하나님을 만나지 못하고 재앙주저 속에서 살아가는 겁니다. 世の人々が世のものをたくさん持っているとしても、結局神に出会えずに呪いと災いの中で生きています。 하나님을 만나는 건 눈에 안 보여요. 神に出会うということは目には見えません。 하나님이 주신 영적인 축복도 눈에 안 보여요. 神から与えられる霊的祝福も目には見えませ 어떻게 ん。 보면 눈에 안 보이는 게 진짜예요. なので目に見えないものの方が本物です。 이건 없어지지 않는 겁니다. またこれらはなくなるものでもあります。 눈에 보이는 건 거의 다 없어지는 겁니다. 目に見えるものはほとんどがなくなっていくものです。 여러분 오늘 내가 영적으로 하나님의 축복을 많이 받은 사람이라고 여러분이 확신하셔야 돼요. なので皆さんは今日霊的に神の祝福をたくさん受けているものであることを確信しなければいけません。 아니 감사할 게 없는데 있어요. 영적으로 여러분만큼 축복받은 사람은 없어요. 感謝することがないと思えているかもしれませんが、霊的に皆さんほど祝福を受けている人はいません。 그러니까 감사절을 내가 평상시에 내 영적인 상태가 어떤 상태인가 따라서 여러분이 오늘도 예배가 질적으로 하나님이 받을 수도 있고 안 받을 수도 있는 거예요. なので今日感謝祭ですが、日頃の皆さんの霊的状態がどのようであるかによって今日の礼拝、神が受け止められる礼拝になるかもしれませんし、ならないかもしれません。 어쩌면 여러분이 지금요 육신적으로 받은 게 없다고 그게 정상일 수 있어요. ある意味皆さんが肉体的な何かをまだ得ていないというのが正常かもしれません。 아직 하나님께서 여러분에게 눈에 보이는 걸 안 주시는 것도 하나님의 축복이에요. まだ神が皆さんに目に見える何かを与えていないことも神の祝福です。 어쩌면 하나님께서 보시기에 우리에게 세상 걸 주는 것이 우리에게 위험하고 실패할 수 있기 때문에 안 줄 수도 있는 거예요. むしろ神の立場から私たちに世のものを与えることが失敗につながることかもしれないので与えていないかもしれません。 내가 돈이 생기고 세상적으로 성공하고 뭔가 잘 이루어졌는데 그걸 보지 않고 여러분은 하나님의 언약과 하나님의 소원을 볼 수 있는 영적인 상태가 되었을 경우에는 하나님은 여러분에게 축복하실 겁니다. 例えば私に世のものがたくさん満ち溢れたとしても、それを見るのではなく、神の霊的計画や契約に集中できる、そのような状態になるとき、神は皆さんを祝福されるはずです。 여러분의 축복은 감사와 연관이 있어요. 皆さんの祝福は感謝とつながりがあります。 감사하는 사람은 축복을 향하여 가고 있는 사람이에요. 感謝する者は祝福に向かって歩んでいるものです。 감사가 없는 사람은 축복하고 멀어지는 삶을 살아가고 있는 거예요. 感謝がない者は祝福とは遠ざかっている暮らしとなっています。 세계에는 예수 믿는 대통령이 많이 있어요. この世界にはイエスを信じる大統領がたくさんいまし 그런데 た。 믿음 좋은 대통령은 소수예요. しかし信仰がいい大統領は少数でした。 제가 좋아하는 대통령이 있는데 그 대통령 돌아가셨죠. 남아공화국, 아프리카 제일 밑에 있는 남아공의 대통령 넬슨 만델라였어요. 私が好きだった大統領が南アフリカの大統領でしたが、ネルソン・マンデラという大統領でした。 이분은 남아공은요 백인 우울주의 국가였어요. 南アフリカは白人優越主義の国家です。 사람도 세 종류로 나누어요. 人々も3種類に分けます。 백인이 최고예요. 白人が最高です。 그럼 좀 우리 같은 피부가 두 번째예요. で、私たちのような肌色が2番目。 세 번째가 흑인들입니다. 3番目が黒人たちです。 흑인은 아무것도 할 수가 없어요. 黒人たちは何もできません。 가장 세상에서요 인권을 탄압하는 나라가 남아공 그
나라였어요. 最も人権が無視される国がその南アフリカでした。 그런데 만델라는 거기에서요 27년간 인권 운동하다가 감옥에서 27년간 살아난 사람이에요. しかし、マンデラ大統領という方は27年間人権運動をしていたため、刑務所で生きていたものです。 대통령 중에 세계 대통령 중에 27년 감옥에 가장 오래 있는 사람이 그분이었어요. この世界の大統領の中で一番長い時期刑務所にいた人がその大統領でした。 그런데 나이가 70대 그분이 감옥에서 출소했죠. その方が年70の時に出てきたわけです。 기자들이 질문했습니다. その時記者たちが質問をしました。 보통 사람들이 감옥에 몇 년 있으면은 병들고 몸이 약하고 또 70이니까 완전히 약해서 나오는데 당신은 어떻게 그렇게 건강해서 나오냐고 물었어요. 普通の人はそんな長い年月刑務所にいたなら、またもう年が70なので健康を崩しているはずなのに、なぜあなたはそのように元気であるのかと。 그때는 대통령이 아니죠. 만델라 이런 이야기했어요. その時は大統領ではありませんが、マンデラがこのように言いました。 나는 교도소에서 하나님께 감사하며 살았다 그랬어요. 私は刑務所でも神に感謝をしながら生きてきたという。 하늘을 보고도 감사하고 땅을 보고도 감사했고 空を見ながらも感謝し、地を見ながらも感謝した。 내가 교도에서 밥을 먹을 때도 감사하고요. 강제 노동할 때도 내가 감사만 했다. 刑務所で食事をしている時も感謝をし、また労働をしている時も感謝をした。 나의 건강을 지켜준 것은 하나님의 은혜고 감사였다 그랬어요. 私の健康を守ってくれたのは神の恵みであり、感謝であった。 참 멋진 대통령이에요. 本当に素晴らしい大統領でした。 27년간 옥살을 했으면요. 그런 게 원한도 한이 있고 막 원망 불평이 있을 건데 이분은 그런 게 없어요. 27年間も刑務所にいたなら、何らかの恨みや不栄もあったはずですが、彼にはそのようなものはありませんでし 그분이 남아공의 최초의 흑인 대통령 됐죠. た。南アフリカ共和国で一番最初の黒人の大統領になった方 그리고 です。 노벨 평화상 ま 받았습니다. たノーベル平和賞を受けた方です。 여러분 감사는 여러분 영적으로 육적으로요 건강하게 만드는 만병통치약이 감사합니다. 感謝は皆さんを霊、肉、健康にさせる薬のようなものが感謝です。 뭐 안 믿을 사람 많을 겁니다. 信じない人もたくさんいるでしょうが、 병든 자 있습니까? 病ある人がいますか。 약을 먹으면서 감사해 보세요. 薬を飲みながらも感謝をしてみてください。 여러분은 감사가 별로 없을 겁니다. 皆さんはあまり感謝がないかもしれませ 안 ん。 되는 불고 피곤하고 실패하고 뭐 세상적 어려움이 있습니까? 감사부터 시작하세요. 疲れ果てたり、失敗したり何か苦しみがある方、感謝から始めてみてください。 외롭습니까? 고독합니까? 쓸쓸합니까? 혼자입니까? 거기서부터 감사부터 한번 시작해 보세요. 寂しいですか、孤独ですか、一人ですか、そこから感謝からまず始めてみてください。 여러분은 인생이 달라져요. 皆さんの人生は変わるはずです。 여러분은 눈에 보이지 않는 하나님의 축복을 우리에게 많이 주었어요. 神は私たちに目に見えない祝福をたくさん与えられました。 우리는 눈에 보이는 걸 가지고 사는 게 아닙니다. 눈에 보이지 않는 엄청난 하나님의 축복, 그걸 가지고 살아가는 거예요. 私たちは目に見える祝福で生きていくのではなく、目に見えない神のものすごい祝福を持って生きていく者たちです。 하나님은 감사하지 않는 사람을 벌한다고 그렇게 말씀하지 않습니다. 神は感謝しない者を罰するとは言われません。 그런 법도 만들지 않았습니다. そのような立法も作られませんでした。 왜 그런 줄 아십니까? なぜでしょうか。 하나님께 감사하지 않는 사람은 이미 벌을 받은 거예요. 神に感謝していない者はすでに罰せられているからで 그 す。 사람은 원망불평하지요. 彼は恨みや不栄、 상처받고 있지요. また傷の中に 어려운 가운데 살고 있어요. 苦しみの中で生きていきます。 영혼이 안 되니까 정신적으로도 힘들지요. 霊的にダメなので精神的にも苦しいです。 이미 그 사람은 힘들게 벌을 받고 살아가는 거예요. すでにその人は疲れ果てるそのような罰を受けています。 여러분 범사에 감사라는 것은 하나님의 뜻이에요. すべてのことに感謝するのは神の御心です。 하나님의 뜻이 감사한데 내가 감사하지 않는 것은 하나님의 뜻이 아닌 걸 가지고 살아간다 이 말이에요. 神の身旨が感謝ですが、感謝できないというのは神の身旨ではないものを持っているというこ 그러면 とです。 실패하는 거죠. だから失敗するのです。 여러분이 지금 다른 건 문제가 되는 게 아니에요. 皆さんは今他のことが問題ではあ 돈이 りません。 없다. お金がない。 불행합니까? 不幸ですか。 내가 몸이 아프다. 体が痛い。 실패한 사람입니까? 失敗した人でしょうか。 아니요. 違います。 거기서 가장 차지할 걸 찾지 못하고 있는 거예요. そこでまず見つけなければいけない重要なものを見つけられていない 오늘 だけです。 감사주일입니다. 今日感謝手術です。 감사하는 사람은 속에 하나님 나라가 이루어지기 때문에 감사하는 거예요. 感謝できる人は心に神の国が望まれているから感謝できるのです。 여러분 감사는 하나님과 연결되는 겁니다. 感謝は神とつながるものです。 믿음의 말은 하나님과 연결돼요. 信仰の言葉は神とつながります。 여러분의 불신앙의 말은 사단과 연결되는 거예요. 皆さんの不信仰の言葉
葉はサタンにつながります。 그래서 이 말이 중요한 だ 거예요. から言葉が重要です。 여러분 감사절날 여러분 회복되어야 될 게 있습니다. 皆さんがこの感謝祭の日に回復されなければいけないものがあります。 말이고 입술이에요. それが言葉であり唇です。 여러분 구원받은 사람이 입술이 얼마나 중요한지 몰라요. 救われている者の唇は本当に重要です。 잠언 18장에 이렇게 말씀하지. 箴言18章にこのように言います。 죽고 사는 것이 혀의 힘에 달렸다고 했어요. 死んで生きることは舌に支配されると書いてあります。 난 돈 없으면 죽어요. 私はお金がないと死んでしまいます。 병 들면 죽어요. 病気だから死んでしまいます。 아니요. 違います。 당신이 죽고 사는 건 당신의 혀의 힘에 있다 이 말이에요. 生きる死にはあなたの舌に支配されているというのです。 여러분의 말에는요 힘이 있어요. 皆さんの言葉には力があります。 입이라는 말은 이거 원어로 스토마라는 그런데 원어로 この唇というのを聖書の言語ではストマ 그 という単語 말은 です。 무기의 창의 제일 앞부분을 말하는 거예요. それは槍の一番とんがっている先っちょを意味しています。 이 무기의 앞부분이 사람을 죽이기도 하고 살리기도 하는 そ 거예요. の先が人を殺したり生かしたりもするのです。 여러분이 하는 말은 나를 살리기도 하고 나를 죽이기도 하고 남도 살리고 남도 죽이기도 하는 거예요. 皆さんの言葉は私を生かしたり死なせたりするのを乗り越え、また他人をも生かしたり死なせたりする。 마태복음 12장에 말씀했죠. 네 말로 어렵다함을 받고 네 말로 네가 정죄함을 받는다 また 그랬어요. 12章でもイエス様が言われます。自分の言葉によって義とされ、自分の言葉によって不義に定められる。 베드로전서 3장에 좋은 날 보기를 원하느냐? 혀를 금하여 악을 그치라 그랬어요. 第一ペテロ3章10節に幸せな日々を願う者は、舌に悪行を言わせず、唇に欺きを語らせるなと書いてあり 어쩌면 ます。 지금 내 모습은 여러분 말에 따라서 여러분이 지금까지 여러분의 모습으로 살아온 것 지금 현재 내 모습이 그럴 수도 있어요. ある意味、今私の姿は私の唇から出た言葉の結果かもしれません。 여러분 말에 힘이 있다는 것은 과학적으로 많이 증명됐어요. 言葉に力があるというのは科学的にもたくさん証明されてい 뭐 ま 그 す。 중에 하나 예를 들어 봅시다. その中で一つを例えを挙げてみましょう。 살을 쪄가지고 그 쩐 살을 병에다가 이렇게 2개 담아놨어요. 쌀을 쪘다 이 말이에요. 살이 쪄요? 쌀.米 발음이 좀 그래요. 쌀 발음이. 米をこう一つの器に二つの器にこう入れておいたそうです。 그래서 쌀이 들어있는 병은 또 2병에 한 병은 계속 나쁜 맛 싫어하고 욕만 했어요. で、一つの壺に入っていた米にはずっと悪口を言い続けたわけです。 한 병에 담은 쌀에게 좋은 말 칭찬만 また 했어요. 一つの壺に入っていた米には良い褒め言葉だけを述べ言い 이걸 ました。 4주만 했어요. それを4週間続けている。 4주간 시험을 한 거예요. 4週間そのような試験をしたわけです 계속 나쁜 말, 부정적인 말한 그 쌀은 어떻게 됐냐? 감고 썩어버렸어요. 悪口を言い続けた米は後に黒くなって腐ってしまいました。 그 옆에 있는 쌀은 좋은 말 한 쌀은요 하얗게 하얀 곰팡이가 폈어요. しかし横にあったその米、いい言葉を聞いていた米は白いカビが生えたそうです。 말이 중요합니다. 言葉が重要である。 나는 안 돼. 私 나는 はダ 할 メ 수 だ。 없어. 私にはでき 나는 ない。 모자라. 私は足りない。 나는 안 될 거야. 私には不可能 나는 だ。 실패할 거야. 私は失敗する。 그 사람은 그 말로 자기를 지옥에 보내는 거예요. その人はその言葉によって自分を地獄に引きずっているわけです。 말로 자기를 감옥 속에 내 보내는 거예요. 言葉によって自分を牢に閉じ込めているわけです。 감옥에 있는 사람은 아무것도 못해요. 牢屋にいる人は何もできません。 자신을 죽이는 거예요. 自分を殺すことです。 여러분이 나를 죽이는 게 내 말이 나를 죽인다 이 말이에요. 私の言葉が私を殺しているのです。 그래서 구원받은 자의 입술은요 감사가 최고의 단어예요. なので救われた者にとって唇の告白で最高な告白は感謝です。 불신자는 어떻게 감사합니까? 不信者はどのような感謝でしょうか？ 조건적이죠. 条件的です。 뭐 때문에 뭐 인하여 何々によってこれだから、 돈 벌었어. お金を 돈 稼いだから、 때문에 お金ゆえに 내가 승진했어. 私が昇進したから、 승진으로 인하여 それによって 내 몸이 나았어. 私の体が治った、 아니 사업이 잘 돼서 事業がうまくいった、 전부 다 조건적인 거예요. すべてが条件的であります。 그게 불신자의 감사예요. それが不信者の感謝です。 그것도 교회 나오는 사람들 그런 감사한다니까요. 教会に通って人たちもそのような感 뭐 謝を 나는 してい 돈이 ます。 없어요. 私はお金がありません。 난 지금 어렵게 살아왔어요. 今まで苦しく生きてきました。 다 때문이요. すべてが何々によってです。 여러분
감사절은 그게 아닙니다. 感謝祭はそのようなものではありません。 나에게 임에도 불구하고 내 마음대로 내 뜻대로 내 생각대로 되지 아니해도 감사하는 거예요. こうであってもかかわらず、私の思い通りにいかなくても、それにかかわらず感謝するわけです。 범사에 감사라 이 す 말이에요. べてのことに感謝するの 왜 です。 그런 줄 아세요? 나중에 말씀드릴게요. なぜできるのか、後に出てきます。 여러분은 범사에 감사하는 사람이에요. 皆さんはすべてのことに感謝できるものです。 체질을 바꾸셔야 돼요. 体質をまず変えなければいけません。 감사가 없어요. しかし感謝がありませ 여러분 ん。 입술에 늘 감사가 나와야 돼. 皆さんの唇からは常に感謝が出てこなければいけま 지금 せん。 아파도 감사가 나와야 돼. 今病んでいても感謝が出てこなければいけません。 불평, 불만이 나오면 안 돼요. 不満、不栄が出てきてはいけません。 감사가 나와야 돼요. 感謝が出てこなければいけません。 지금 돈이 없어서 힘듭니까? 감사가 나와야 돼요. 今お金がなくて大変でしょうか？しかし感謝が出てこなければいけません。 그걸 여러분이 치유받으셔야 되는 거예요. それを皆さんが癒されなければいけないのです。 구원받은 자는요, 모든 것이 합력해서요, 선을 이루게 돼 있어요. 救われた者には全てに主が働かれ、益とされると約束されます。 계속 감사하세요. 続けて感謝をしてください。 감사가 합력해서요, 감사를 낳고요, 선을 이루게 되는 거예요. 感謝が感謝を生んで、また全てが益となるわけです。 불평을 계속한다. 不栄を続ける。 원망을 계속한다. 恨みを続ける。 불신앙을 계속한다. 不信仰を続ける。 그것이 쌓여가지고 그 인생은 망하는 거예요. それが積もって積もって人生が崩れます。 왜 교인들이 축복을 못 받아요? なぜ信徒なのに祝福を受けら 다른 れ 거 ないのでしょう。 아닙니다. 내가 잘못을 해서 내가 하나님 앞에 특별한 일을 못해서 아니에요. 何か私が間違いを犯したから違います。 여러분이 잘해주면 하나님이 잘 되고 여러분이 못하면 하나님이 못 되고 그런 하나님이 아니에요. 何か皆さんが神様に悪いことをしたら神様が罰を与えたり、そういう神ではありません。 여러분 감사하는 자가 미래가 있는 거예요. 感謝する者に未来があるのです。 아시겠습니까? わかりますか？ 여러분의 미래가 어디 있습니까? 皆さんの未来がどこにありま 내 すか？ 실력이 있나요? 私の実力 내 でしょうか？ 경험에? 私の経 내 験でしょう 달란트에? か？私のタラントでしょうか？ 아닙니다. 違います。 여러분의 미래는 감사에서 시작되는 거예요. 皆さんの未来は感謝から始まるのです。 감사는 결과가 좋았기 때문에 감사하는 게 아니에요. 感謝は結果が良いから感謝するのではありません。 문제 해결이 감사라 이 말이에요. 問題の解決が感謝であります。 문제가 해결이 안 됐는데 어떻게 해결합니까? 問題が解決されていないのに、どのように解決しますか？ 감사부터 시작하는 거예요. 感謝から始めるのです。 체질이 잘 안 될 겁니다. 体質がそのようにならないと思います。 워낙 감사 체질이 안 됐으니까. 今まで感謝の体質じゃなかったので。 그 여러분이요 오늘 영적인 상태를 최고로 만드셔야 돼요. なので今日皆さんの霊的状態を最高に作らなければいけません。 내일도 오늘이겠죠. 明日になったらまた今日でしょう。 영적 상태를 최고로 만들어야 돼요. 霊的状態を最高に作り上げなければいけ 그래야 ません。 여러분 미래가 있는 거예요. そうしてこそ未来があるのです。 갈라디아 2장 20절 내가 죽어버리면 하나님의 역사 일어나요. ガラテヤ2章20節、私が死ねば神の働きは起こります。 자, 요한복음 6장 63절에 살리는 것은 영이니 육은 무익하다 그랬어요. ヨハネ6章63節に命を与えるのは御霊です。肉は何の益ももたらしません。 살리는 건 영이라니까요. 生かす命を与えるのは御霊です。 여러분 영혼이 잘 돼야 돼요. だから皆さんの魂が幸いでなければいけません。 정신이 잘 돼요. そうしてこそ精神的にも幸いになる。 그래야 육신의 축복이 와요. そうしてこそ肉体の祝福も来るのです。 이게 순수입니다. それが順序です。 네 영혼이 잘된 같이 범사에 잘되고 강건하기를 원한다 그랬어요. 魂が幸いであるかのように、すべてのことが幸いであり、健康であることを願うと 여러분을 い 지금 う。 살리는 건 영이라니까요. 皆さんを生かすのは御霊であります。 남편이 이상합니까? 자녀가 이상합니까? 旦那や子供がおかしいですか？ 문제가 있습니까? 問題がありますか？ 가정이 좀 이상해요? 家庭に問題があるのでしょ 어떻게 うか？ 살립니까? どのようにして生かすのでしょう？ 살리는 것은 영이라니까요. 生かすのは御霊であります。 자, 여기 병든 자가 있습니까? ここに病気がある人がいるでしょうか？ 영의 말을 하세요. 霊的な言葉を言ってください。 여러분이 병이 있으면 정상이 있을 거 아닙니까? 例えばある症状があるでしょう。 아, 내가 병들었구나. 私が病気になった。 아, 내가 큰 병을 가지고 있구나. 何か大きな病気を持っている。 그럴 때 여러분이 쉽게 말하면 여러분의 정상을 여러분에게 이야기하지 말라고 말이에요. そのような正常的な視線でそのような言葉を言ってはいけません。 여러분 거기에서 여러분이 치유를 말하고요.
건강을 선포하셔야 돼요. そこで皆さんが癒しを語り、健康を宣布しなければいけません。 살리는 건 영이라니까요. 生かすのは御霊であります。 육은 소용이 없어요. 肉は必要ありません。 육은 나를 병들게 만드는 겁니다. 肉は私を病にさせます。 내가 내일 세상 것 다 떠나서 내일 난 자살해야 되겠다. 明日私がこの世を離れ、もう死んでしまおう。 자살하는 사람 하루에 뭐 수십 명이 자살하잖아요. もう一日に何十人も自殺するでしょう。 그들 왜 자살합니까? 彼らがなぜ自殺するのでしょうか。 그들은요 육에 잡혀 있기 때문에 그래요. 彼らは肉体的に囚われているから 나는 です。 망했다. 私は滅び、 나는 성공할 수 없다. 成功することができない。 누구도 나를 도와줄 수가 없다. 誰も私を助けてくれない。 전부 다 육을 심는 거예요. すべてが肉をまいている。 여러분은 그렇게 하면 안 돼요. 皆さんはそうしてはいけません。 여러분이 세상에 어려움이 있고 문제가 있어도 여러분은요 영의 말을 가지고 영을 선포하셔야 돼요. 皆さんは苦しみがあったとしても、霊的な言葉で御霊を宣布しなければいけません。 문제 있을 때 문제를 말하면 안 돼요. 問題があるときに問題を語ってはいけません。 내게 능력 주시사에서 모든 걸 할 수 있다는 하나님 말씀을 선포하셔야 돼요. 私を強くしてくださる方によって全てができると神の御言葉を宣布しなければい 병 けません。 들었습니까? 病ありますか？ 주님이 십자가에 달 때 내 모든 질병도 치유하고 돌아가셨어요. 主が十字架で私の全ての病も解決されて亡くなりました。 이 질병은 나를 이길 수가 없어요. だからこの病は私には勝てません。 나는 하나님의 자녀야. 私は神の子供です。 그때 영의 말을 하셔야 돼요. そのような霊の言葉を言わなければいけ 질병의 ません。 세례가 사단의 세례가 내 가정을 어둡게 만드는 세례가 예수 이름으로 명하노니 떠나갈지어다. 病の勢力、家庭を暗くさせる暗闇の勢力、イエスの皆によって退け。 나는 승리할 수 있다. 私は勝利できる。 내게 능력 주신 자 나는 모든 걸 할 수 있다. 私を強くしてくださる方にあって全てができる。 병마의 세력은 예수 이름 앞에 무릎을 꿇지어다. 病気の勢力はイエスの皆の前でひざまずき。 영을 선포하라니까요. そのように霊的な言葉を宣布しなければいけない。 아프다 못한다가 아니에요. 여러분은 그거 우리의 단어가 아니에요. 痛い、できない。それは私たちの単語ではありません。 네 믿음대로 될지어다 그랬어요. あなたの信仰通りになると言われました。 감사한 자요. 말이 중요해요. だから感謝する者の言葉が重要です。 그 사람 미래가 말에 달린 거예요. その未来は言葉にかかっています。 병은 다 와요. 病気はみんな来ます。 똑같은 병에 걸렸는데 사는 사람이 있고 죽는 사람이 있어요. 同じ病気にかかっても死ぬ人がいれば生きる人もいます。 교회 와서 똑같이 예배 부르는데요. 성공하는 사람이 있고 실패하는 사람이 教 있어요. 会に来て同じ礼拝を捧げていても成功する人がいれば 왜 그런지 失 아세요? 敗する人がいます。 실패하는 사람은 육에 강해요. 失敗する人は肉に強いのです。 육신적이에요. 肉体的です。 구원을 받아도 불신자 상태 속에서 살아가는 거예요. 救いを受けていても不信者の状態の中で生きているのです。 늘 불신자의 삶이라 いつも不信者の暮らしです。 구원은 받아놓고도 救いは受けていても 신자의 삶이 아니에요. 信者の生活ではありません。 그래서 교회 나와도 실패하는 거예요. なので教会に通っていても失敗するのです。 여러분 오늘 본문의 내용은 데살로니가 교회 이야기입니다. 今日の本文の内容はテサロニケ教会の内容です。 핍박을 가장 많이 받았던 교회예요. 迫害を最も受けていた教会です。 바울이 전도하다가 데살로니가 지역에 갔는데 거기에서 바울을 얼마나 유대인들이 핍박하는데 3, 4주밖에 전도를 못했어요. パウロがテサロニカ地域に伝道しに行ったら、ユダヤ人たちの迫害によって3、4週間くらいしか伝道ができませんでした。 그리고 전도하다가 바울은 딴 지역을 갔어요. その後、他の地域に移ったのです。 보세요. 3, 4주 한 달 정도 복음을 전했는데 거기에서 만들어진 교회가 데살로니가 교회예요. たった1ヶ月福音を伝えた地域に作られた教会がテサロニケ教会です。 그리고 그 1년 지나서 바울이 편지를 보내는 そ 거예요. の1年後にパウロが手紙を送るわけです。 교회가 흔들리지 않아요. 教会が揺れません。 여러분 지금도 예수 믿다면 가정에서 핍박해요. 今もイエスを信じるということで家庭から迫害もあるでしょう。 예수 믿는 사람하고 결혼하지 말라 그러잖아요. イエスを信じる者と結婚してはいけないとも言います。 제가 알고 있는 목사님 아들은요. 그 여자가 아주 잘 살 한국에 아주 막 돈 많은 부자예요. 私が知っているある牧師の息子さんと結婚する女性は韓国でも有数のお金持ちの家です。 결혼한다고 그러더라고요. 結婚すると言っていました。 참 부자 며느리 두겠네 그랬어. でその牧師は本当にお金持ちのまた娘ができるのと思いました。 나중에 보니까 파토났어. しかし後で聞いてみると結婚がもう破綻したわけです。 이유가 많겠지요. 理由がたくさんあ 그중에 る 하나 でしょう。 뭐냐? 예수 믿는 사람이라는 거예요. その理由の一つが相手がイエスを信じているということです。 자기들은
예수하고 관계없는 건데. その女性の方はもうイエスと関係がないから、 여러분 지금도 예수 믿으면요 핍박하는 데가 많아요. 今もイエスを信じていることで迫害されることはあります。 옛날에는 어떻게 됐겠어요? じゃあ昔はどうだったでしょう。 유대인들이요 예수 믿는 사람을 핍박하는 ユ 거예요. ダヤ人たちがイエスを信じているものを迫害しま 같은 す。 동족이요 핍박을 하는 거예요. 同じ同族から迫害を受けていたわけで 아마 す。 여기도 예수 믿는다고 집안에서 이상한 소리 하는 사람이 있을 거예요. ここにもイエスを信じているということで、家族からいろんなことを言われている人いるでしょう。 초대교회가 어떻게 이겼습니까? 初代教会はどのように勝ちましたか？ 대사로니가서 1장 3절에 그랬어요. 第一テサロニケ1章3節に言いました。 그들에게는 믿음이 구원받은 믿음이 있었는데 그 믿음에 하나님의 역사가 있어요. 彼らは信仰から出た神の働きがあります。 여러분 믿음은 하나님이 일을 하는 거예요. 信仰には神の働きがあります。 여러분의 믿음은 성령이 일을 하시는 거예요. 皆さんの信仰には聖霊の働きがあるのです。 구원은 여러분이 받은 게 아니에요. 救いは皆さんが受けたものではありません。 구원은 하나님이 주신 거예요. 救いは神が与えられたもの 그 です。 구원받은 믿음에는 역사가 있어야 되는 そ 거예요. の救いの信仰には神の働きがあります。 이거는 일이라 이 말이에요. 働きです。 믿음에는 일이 복음의 일이 일어나는 거예요. 信仰には福音の働きが起こるようになっています。 그래서 메시지를요 오래 듣는다고 해서 믿음 좋은 게 아니에요. なのでメッセージを長く聞くからといって信仰が良いのではありませ 이 ん。 데살로니가 교인들은요 그 얼마 못 들었다니까요 복음을 テサロニケ教会の人々は長い間聞いたわけでもありません。 바로 꼽혀버렸어요. 正しくメッセージが刺されたわけです。 바로 직통으로 복음이 들어가 버렸어요. 正しく直通に福音が入ってきたわけです。 믿음의 역사가 일어요. だから信仰の働きがありました。 여러분 좀 여러분이 살려고 애쓰고 몸을 치지 마세요. 皆さんが生きていくためにあがかないでください。 여러분 그런 존재가 아니에요. 皆さんはそのような存在ではありません。 여러분 행복하게 사셔야 돼요. 皆さんは幸せに生きていかなければいけません。 문제 환경에 잡히면 안 돼요. 問題や環境にとらわれてはいけません。 그것들이 우리를 이길 수가 없어요. それらが私たちに打ち勝つことはできないのです。 복음을 이길 자는 아무도 없어요. 福音に勝てる者は誰もいません。 믿음은 하나님의 믿음이요. 信仰とは神から与えられる信仰。 하나님의 역사가 일어나는 거예요. 神の働きが起こる信仰です。 사랑의 수고가 있었다 그랬어요. また愛から生まれた労苦があったと書いてあります。 여러분 핍박이 오고 어려우면요 교회 수고 안 합니다. 迫害があって苦しみがあるとき、労苦をしません、教 저는 会で。 교회를 많이 몇십 년 했기 때문에 교인들을 잘 알잖아요. 私はもう何十年教会にいたので、信徒たちをよく知っています。 수고하다가 내가 압니다. 저게 수고가 얼마 갈까? 저는 나쁜 말일 수도 있지만 목사니까 계산을 할 수밖에 없어요. 献身、労苦がどれくらい長続きするだろうか、牧師の立場なので、それを考えるしかありません。 말은 할 수가 없지요. もちろん言葉には言えませ 저 ん。 사람의 수고가 얼마까지 갈까? あの人の労苦はどれくらい続くだろうか。 열심히 하고 있는데 熱心にはしていますが、 데살로니가 교회는요. 교회를 위해서 수고했어요. テサロニケ教会の人々は教会のために労苦がありました。 어떤 수고입니까? どのような労苦でしょうか？ 사랑의 수고요. 愛から生まれた労苦です。 그냥 수고가 아니에요. ただの労苦ではありません。 내 수고가 아니라니까. 私の労苦でもないのです。 내 힘의 수고가 아니라니까요. 私の力から生まれた労苦。 내가 가지고 있는 것 가지고 하는 수고가 아니라니까요. 私が持っているものを持ってする労苦でもありません。 주님을 사랑하고 복음을 사랑하는 수고라. 主を愛し、福音を愛している、その愛から生まれた労苦です。 여러분 자식을 사랑하면요 부모는 뭐든지 할 수 있어요. 子供を愛している親は子供のために何でもします。 아깝지가 않아요. もったいないというものがあります。 자식을 사랑하니까. 子供を愛しているからです。 여러분 복음을 사랑하고 예수를 사랑하면 교회의 수고가요 하나도 아깝지가 않아요. 皆さんが本当に福音を愛し、教会を愛すなら、教会に対する労苦がもったいないとは考えません。 교회 헌금하고 수고하는 게 아까워. 教会に献身したり、献金するのがもったいない。 그건요 사랑의 수고가 아니에요. それは愛から生まれた労苦ではないのです。 그릇이 적은 거예요. 器が小さいしかありま 그 せん。 사람은 크지를 못하는 거예요. そのような人は大きくなれないのです。 데살로니가 교회는요 사랑의 수고예요. テサロニケ教会は愛から生まれた労苦です。 여러분 이런 수고가 되어지기를 주의 이름으로 このよう 축복합니다. な労苦が皆さんにあることを主の皆で祝福します。 복음 사랑. 福音を愛する。 내가 세상에서 성공하는 이유는 복음 때문이에요. 私がこの世で成功しなければいけない理由も福音のためです。 본업이 내 일이 아니잖아요. 私の本業が私の仕事ではありません。 우선순위가 내가 아니잖아요. 優先順位が私ではないのです。 내가 왜 성공해야 됩니까? なぜ私も成功が必要なのでしょう 주님의 か。 일을 위해서, 主の働きのために、 교회를 위해서, 教会のために、 복음을 위해서 福音のために、 내가 열심히 이 땅에 사는 거예요. 私もこの世で生きていくわけです。 그게 순례자고 남은 자야. それが巡礼者であり、残りのものです。 데살로니가 교인들을 알아한 겁니다. テサロニケ教会の人々は知っていたので 믿음의 す。 역사를 가지고
信仰の働きを持って、 이 교회가 핍박을 받아도 사랑이 있으니까 수고하는 거예요. この教会が迫害を受けていても愛があるため労苦するわけです。 이런 사람을 못 말리는 거예요. そのような人を止めることができないんです。 세상에 감당할 수가 없어요. この世にふさわしくないものだと聖書は言い 요즘 ます。 교인들요, 교회에 아주 뭐 식당 바꾸듯이 바꿔버려요. この時代の信徒たちは教会をお店を変えるように変えてしまい 저는 ます。 물어보고 싶어요. 私は聞きたいです。 당신 구원받았는지, あなたは本当に救われているのか、 정말로 예수가 있는지. 本当にイエスがあるのか、 예수가 사랑한다면 그리 할 수가 없어요. 本当にイエスを愛しているならそのようにはできます。 여러분 자식을 마음대로 버립니까? 皆さんの子供を捨てますか？ 자식을 마음대로 바꿉니까? 子供を変えますか？ 이놈 마음에 안 들어 내가 가 호적에서 파뿌립니까? 気に入らないからといって自分の戸籍から外しますか？ 그러지 않을 겁니다. そういう親はいないでしょう。 사랑의 수고가 있습니다. 愛から生まれた労苦がありました。 소망의 인내가 있어요. そして望みに支えられた忍耐。 소망이 있기 때문에 참는 겁니다. 望みに支えられているので忍耐できる。 미래가 있기 때문에 오늘을 이기는 겁니다. 未来があるため今日にも勝てるわけで 그냥 견디는 거 아니에요. す。ただ耐えるわけではありません。 이기는 거예요. 勝利するわけです。 여러분이 내일 내가 새 집에 간다 하면 오늘 집에 내가 살고 있는 집이 비가 새도 괜찮아요. 例えば、皆さんが明日新しい家に引っ越すなら、今暮らしている家に雨漏りがあっても大丈夫でしょ 내일 새 집에 う。 가니까 明日新しい家に移るからです。 소망이 있으면 인내하는 겁니다. 望みがあるために忍耐できるわけで 여러분 す。 소망 가지세요. 皆さん望みを持ってください。 하나님 살아 계십니다. 神が生きておられるからです。 심은 대로 거두게 하시는 겁니다. まいたものを刈り取るようになさい。 소망이 있기 때문에 심는 거예요. 望みがあるからまくわけです。 소망이 없으면 심을 필요 없지. 望みがなければまく必要はあり 에라 ません。 캐스라 세라 먹고 마시고 지내자 이 말이요. 食べて飲んでもう生きていこうと。 그러나 하나님은 살아 계십니다. しかし神は生きておられます。 심은 대로 하나님은 주시는 겁니다. まいたものを神は刈り取らせます。 그래서 6월절, 오순절, 수장질이라 그 말이에요. だから杉越祭、五巡節、収穫祭です。 그게 그냥 단어가 아니에요. それがただの単語ではありません。 구원받아서 6월절, 救われた杉越祭、 심은 대로 가라 성령인도 오순절, また聖霊の導き五巡節、 가면 심은 대로 주겠다 そ 수장절. してまいたものを与えるという収穫祭。 이들 교인들은요. 1장 5절 보면요. 능력과 성령과 큰 확신을 가졌어요. また一章五節に見ると、彼らは力と聖霊と強い確信を持っています。 하나님이 능력을 주시는 거예요. 神が力を与えられます。 기도에 능력이 생기는 거예요. 祈りによって力が生まれる。 말씀이 살았어야 능력을 주시는 거예요. 御言葉が生きて力を与えます。 성령의 역사요. 聖霊の働きがあり 그리고 ます。 큰 확신이 있는 そ 거예요. して大きな確信があるわけです。 여러분 오늘 예배 드리러 오셨죠? 今日皆さん礼拝に来られました。 그럼 기도하시면 예배 봐야 돼요. 皆さんは祈りながら礼拝捧げて 그리고 ください。 오늘요 능력과 성령과 큰 확신이 있는 예배가 돼야 돼요. 今日皆さんに力と聖霊と強い確信がある礼拝にならな 주님 ければい 나에게 けません。 능력을 주옵소서. 主よ私に力を与えてください。 성령의 충만함을 주옵시고 聖霊の満たしを与え 나에게 てください。 큰 확신을 주옵소서. 私に強い確信を与えてください。 이 예배를 들을 때 여러분은요 예배 시간에 치유받는 거예요. そのような礼拝を捧げるときに、この時間癒されるわけです。 사단이 떠나가는 거예요. サタンが去っていきます。 흑암의 저주의 세력들이 떠나가는 거예요. 暗闇の呪いの勢力が去っていくのです。 분명히 사단은요 틈을 타고 있어요. 確かにサタンは隙を狙って、 여러분 속에 자리 잡고 있습니다. 皆さんの中を狙っていきま 여러분을 す。 괴롭히는 겁니다. 皆さんを懲らしめます。 예배 볼 때 잘 봐야 돼요. だから礼拝を正しく捧げなければいけ 나에게 ない。 하나님의 능력이 임하시고 私に神の力が望む。 성령의 능력이 임하시고 聖霊の力が望む。 나에게 큰 확신을 주옵소서. 私に強い確信を与えてください。 그 고백할 때 의도면요 갚부리는 거예요. そのような告白をするときに暗闇は去っていくのです。 병든 자, 문제인 자 이런 예배를 성공해야 되는 거예요. なので問題や病気がある人は礼拝に成功しなければいけません。 예배가 치유입니다. 礼拝が癒しです。 예배 시간에 치유가 다 끝나버려야 돼. 礼拝の時に全ての癒しが終わらなければいけません。 목사가 여러분에게 신방을 못 가도 괜찮아요. 牧師が皆さんの家に訪問できなくても 교회 大丈夫です 와서 여러분이 말씀의 치유가 다 받아버리면 끝나버리는 거예요. 教会に来て皆さんが御言葉を通し全ての癒しを受ければ終わりです。 그러니까 이 교회가 사도행 1장 7절에 믿음의 본이 된 교회라 な 그랬어요. のでこの教会が
第一テサロニケ1章7節に信仰の模範になった教会だと書いてありま 야, す。 믿음이 저런 거구나. 信仰というのはあのようなものなんだ。 주위에 있는 사람들이 여러분을 볼 때, 예수 믿는 믿음이 저런 거구나. 그게 보였다 이 말이. 周りのいる人々が皆さんを見たときに、イエスを信じるってあのようなことなんだ。そのように見えたわけで 아니 す。 보일 거 아닙니까? 見えるはずです。 진짜가 있는데 本物を持っている 하나님이 살아 계시는데 神が生きているなら、 하나님의 능력이 있는데 믿음은 감춰져 있지만 이게 나타나는 거예요. 神の力があるので信仰は隠されていますが現れるわけです。 여러분의 건강이 나타나는 거예요. 皆さんの健康が現れるわけです。 여러분의 실패가 선거로 나타나는 거예요. 皆さんの失敗がまた成功に現れている。 안 되는 것처럼 보이지만 이게 보여진다 이 말이에요. うまくいかないように見えていたものが見えるようになるわけ。 예수님이 십자가에서 죽은 것처럼 보이지만 아니에요. 부활해서 나타나는 거예요. イエス様が十字架で死んだように思えますが、しかし復活して現れるわけです。 믿음은 보이는 거예요. 信仰は見えるものです。 보지 못하는 것에 저 보인다 이 말이에요. 目に見えないようですが見えるものです。 하나님의 모델된 교회. 神のモデルとなった教会。 끝까지 로마 복음화 세계 선교에 동참한 교회. 最後までローマの福音化世界宣教に参加した教会です。 복음을 얼마 듣지도 않았어요. 福音をたくさん聞いたわけでもありません。 그래서요. 새 신자가 좋을 수 있어요. だから新しい信徒の方がいいかもしれません。 돌아다니다가 이 교회 갈까 저 교회 갈까 갈 데가 없어가지고 여러분 그것보다 여러분이 직접 복음을 전해가지고 영접해서요. 교회 와서 예배 그 사람이 진짜일 수 こ 있어요. の教会、あの教会さまよっている人々が来るよりも、皆さんが直接福音を伝えて養育した新しい生徒の方がいいかもしれません。 데살로니가 교회가 가진 믿음이 여러분이 가진 믿음이에요. テサロニキ教会が持っていた信仰が皆さんが持っている信仰です。 데살로니가 가진 그 복음이 여러분이 가지고 있는 복음이에요. 彼らが持っていた福音が皆さんが持っている福音です。 여러분이 믿고 있는 예수 그리스도가 데살로니가 교인들이 믿었던 예수 그리스도예요. 皆さんが信じているキリストがテサロニケ教会の人々が信じていたキリストです。 똑같은 그리스도예요. 同じキリストです。 그들은요. 그러니까 감사한 일이 있어요. だから彼らにはいつも感謝がありました。 그러니까 알았다는 거예요, 이제. 知ったということです。 보지 못하는 걸 봤다는 거예요. 目に見えないものを見たということです。 이게 교회의 수준이에요. それが教会の水準です。 교인 수준입니다. 教会の水準です。 문제가 있고 어려움이 있는데 어떤 사람은요, 웃는 사람 있잖아요. 問題や苦しみがある中でも笑う人がいます。 알았다는 거예요. それは知っているということです。 보지 못하는 사람은요, 그 문제에서 인상적으로 불평해야 돼요. 目に見えない人はその問題の中で不満不平を言うしかありません。 얼마나 입이 중요한지 몰라요. どれほど唇が重要なのかわかりません。 언제 옵니까? 혼자서도 승리할 수 있어요. 一人でも勝利できるようになります。 우리는 운명이 바뀌었어요. 私たちの運命は変わりま 그래서 した。 언제든지 혼자 승리할 수 있어요. いつでも一人で勝利できます。 그래서 오늘 본문에 항상 기뻐하라 그래요. なので今日の本文にもいつも喜んでいます。 항상 기뻐하라. いつも喜んでいます。 기뻐는요, 항상 하는 거예요. 喜びはいつもするものです。 왜? なぜでしょう。 하나님의 뜻이 숨겨져 있어요. 神の御心がそこに隠されているからです。 봐야만이 항상 기뻐할 수 そ 있어요. れを見てこそいつも喜ぶことができます。 저는요, 뭐 문제가 있을 땐요, 이런 생각합니다. 私は何らかの問題があるときにこのように考え 또 ます。 하나님께서 저걸 어떻게 풀어가실까? 神があれをまたどのように解いていかれるだろうか。 기대가 돼요. 期待します。 지금은 참 어려운 것 같은데 今はとても苦しいように見えますが、 저 문제 사건을 하나님 어떻게 あ 풀어가실까? の問題や事件を神はどのように解いていかれるだろうか。 궁금해요. だから疑問になります。 그 기대가 되는 だ 거예요. から期待もします。 항상 기뻐하라. いつも喜びなさい。 하나님 뜻이 있어요. 神の御心があります。 숨겨져 있다니까 이게. 隠されているのです。 이걸 못 보면 여러분 입술이요 원망이 나와야 돼요. それを見れないと皆さんの唇からは恨みが出てくるしかありません。 쉬지 말고 기도하라. 絶えず祈りなさい。 하나님의 약속은 변함이 없어요. 神の約束は変わりがありません。 쉬지 말고 기도하세요. 絶えず祈ってください。 여러분 응답이 없는 거하고 응답을 기다리는 것은 달라요. 答えがないというのと答えを待っているというのは違います。 응답이 없는 건 기다릴 필요 없어요. 答えがないなら待つ必要はありません。 여러분 응답을 기다리는 우리는 응답을 없는 게 아니라 기다리잖아요. 私たちは答えを待っているのです。 그러니까 쉬지 말고 기도하라 이 말. だから絶えず祈りなさい。 기뻐하면서 힘이 있어야 되니까 기도하라 이 말이에요. 喜びながら力のために祈りなさいということです。 내가 기뻐한다. 오래 못 가요. 私は嬉しい。それは長続きしません。 작신 3일이라. 3日も続きません。 기도하면요 계속 가요. 祈れば長続きします。 그러니까 쉬지 말고 기도하라 이 말. だから絶えず祈りなさい。
범사에 감사하라. すべてのことにおいて感謝しなさい。 모든 것이 하나님 뜻대로 됩니다. すべてが神の御心通りになります。 기억하세요. 忘れないでください。 범사에 감사를 할 때 여러분 그 감사하는 그 장소에 감사할 거 있지만 원망도 거기 있어요. すべてのことにおいて感謝するというときに、その場所には恨むべきものもあります。 내가 병들어 있습니다. 私が例えば病気だ。 그러면 여기에는 원망도 있고 불평도 있고 아픔도 있고 감사도 같이 있는 거예요. そこには恨みもあって、不栄もあって、感謝も共にあります。 그렇죠. そうです。 여러분 가정에 가면 가정에 문제 있잖아요. 자녀에 문제 있잖아요. 皆さんの家庭や子供にも問題があるでしょう。 아픔도 있고 상처도 있잖아요. 痛みや傷もあるはずです。 거기에도 감사가 또 있는 거예요. そこにも感謝がまたあります。 어느 걸 선택하느냐 이 말. 何を選択するのかです。 원망을 선택할 거냐 감사를 선택할 거냐. 恨みを選択するのか、感謝を選択するのか。 하나님은 범사에 감사하라고 그럽니다. 神はすべてのことにおいて感謝しなさいと言われます。 우리 동경 임마누엘 교인들은요, 좀 이 믿음의 수준이 업그레이드 저는 된 줄로 믿어요. 東京インマヌエル教会の皆さんは、この信仰の水準がグレードアップされていると私は思います。 여러분 자신이 모를 수도 있어요. 皆さん自身が知らないかもしれま 그게 せん。 정상일 수 있습니다. それが正常です。 어느 날 보니까 내가 업그레이드 되어 있어요. ある日見たら私がアップグレードされている。 아, 나 문제가 오도 내가 기뻐. 問題があっても喜び 그 뭘 がある。 하자가 아닌 거예요. 何かをしようではないのです。 그냥 되어져 버리는 거예요. 成り立っていくのです。 아니 문제 오면 기도부터 먼저 해. 問題が来たら祈りから始めていく。 그게 영적으로 그렇게 되어 버렸어요. 霊的にそのように変わっていくのです。 정말로 원망 불평이 나와야 되는데 감사가 나와. 恨み、不栄が出てこなければいけないのに感謝が出てくる。 여러분이 하신 게 아니에요. それは皆さんがしたことではありません。 계속 말씀 듣고 여러분의 영적인 상태가 이제요 바뀐 거예요. 続けて聞く御言葉によって皆さんの霊的状態が変わったわけで 딱 す。 하나님이 인정하는 시간표가 올 겁니다. 神が認める時刻表が来るでしょう。 그 다음부터 하나님은 세상께 문을 열어주실 そ 거예요. の後からまたこのような祝福の門も主は開かれるはず 그러니까요. です。 임마누엘 하나님이 항상 함께 계시고요. 내 안에 계시잖아요. なので、インマヌエル、いつも共におられ、私の中におられます。 특별한 걸 여러분이요 많이 배우려고 하는 것보다 하나님 주신 거 있잖아요. 何か特別なものを学ぼうとするより、神がすでに与えられているものがあるはずです。 그것부터 누리세요. それから先に味わってください。 누리야 그 다음에 하나님 주신 모든 전략들이 여러분 이제 그때부터 쓰임을 받는 거예요. 味わってこそ、その次から神が与えられた全ての戦略なども神に用いられるわけです。 내가 병들었는데 병원에 누이는데 창이 무슨 필요합니까? 私が病で病気にいるのに槍が必要でしょうか。 내가 힘이 없는데 무슨 화르가 총이 무슨 필요해요? 私が今力がないのに矢を撃てるでしょうか。 여러분이 살아나야 되는 거예요. 皆さんが生かされなければいけません。 그게 하나님의 지금 시간표예요. 우리 교회. それがこの教会、また皆さんに対する神の時刻表です。 많이 없어도 괜찮아요. たくさんなくても大丈夫です。 여러분만해도 딱 데살로니가 교인처럼 복음이 바로 들어가 버리면 돼요. 皆さんだけでもテサロニケ教会の生徒のように福音が直接に入っていけばいいん 이 です。 사람들은 바울을 통해 직통으로 복음을 바로 받아버렸어요. 彼らはパウロを通して福音を直接しっかりと受け止めました。 예수 그리스도밖에 없어요. イエス・キリストしかありません。 이게 세상을 바꾸는 거예요. それが世を変えるわけです。 결론입니다. 結論です。 여러분 남은 자지요. 皆さんは残りのものです。 결론 이렇게 늘 듣던 대로 결론하면 돼요. なので、いつも聞いていたものが結論です。 오직 그리스도 ただキリスト、 다 끝났다. 完了した。 그러니까 감사는 말이 늘 있어야 돼요. なので、感謝という言葉が常になければいけません。 끝났으니까 すべて完了したからです。 감사는 말이 나올 수밖에 없잖아요. 感謝という言葉が出てくるしかありません。 사도일장 3절 오직 하나님의 나라. 使徒一章三節、ただ神の国。 하나님 나라에 있으니까 神の国の中にいます。 감사는 마음이 늘 있는 거예요. 感謝の心が常にあります。 사도일장 8절 오직 성령. 一章八節、ただ聖霊。 그러니까 감사는 열매가 계속 맺는 거예요, 이게. また感謝の実が実り続きます。 그리고 기다리세요. そして待ってください。 감사는 하나님 나라의 언어입니다. 感謝は神の国の言語です。 하나님 자녀들은 하나님 나라의 단어를 쓰시라 이 말이에요. 神の子供なので神の国の単語を使ってください。 원망 불평은 사단이 쓰는 거예요. 不満や不栄はサタンの言葉です。 여러분 인생 재창조하시기 바랍니다. 皆さんの人生を再創造してください。 어떻게 해요? どのようにでしょうか。 입술로 唇を通して 재창조하세요. 再創造してください。 입술이 그렇게 중요해요. 唇がそれほど重要です。 사람이 죽을 때 말문이 닫혀버려요. 人が死ぬときは口を聞くことができなくなる。 사람이 살을 때는 말부터 살아나는 거예요. 人がまた元気になると言葉から出てきます。 아시겠어요? わかりますか？ 감사절. 感謝祭です。 내년에 또 감사절 맞이하겠지요. また来年も感謝祭を迎えるでしょう。 오늘 이번 감사절 여러분이 지금 말씀대로
정말 데살로니가 교인들을 보면서 이렇게 묵상하면서 많은 은혜를 받는 그런 한 주간 되기를 주의 이름으로 축복합니다. 今年の感謝祭はテサロニケ教会の生徒を見ながら、黙想しながら多くの祝福を受ける一週間となることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 이 말씀이 정말로 능력이 되게 하시고 この御言葉が能力となり、 성령의 역사가 일어나게 하시고 聖霊の働きとなり、 세상에서 큰 확신이 있는 말씀 되게 하옵소서. 強い確信がある御言葉となります 그래서 ように。 우리에게 믿음의 역사와 사랑의 수고와 소망의 인내가 보이게 하옵소서. 私たちに信仰の働き、愛の労苦、望みの忍耐が目に見えてきますように。 인생의 재창조가 시작되게 하옵소서. 人生の再創造が始まりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.